承蒙你，過到無三年無知道大家。 あなたといられて満足です。 𠊎做講到恁白个，驚聽毋識。 恁呢啊？ 𠊎這隻大妹仔，還轉來食妹家飯。 阿姆，𠊎想愛徙去花蓮港。 你記得無？算命先生有講，素梅愛去遠方，正會好命。 毋會啊，都會哦，好。 大阿姨，身體大順，就轉屋下哦。 阿珍，這就毋使錢啦。 你仰會恁呢啊？ 喂，做麼个啊？ 阿公，素梅，毋見忒咧。 素梅！